ఆయుర్వేదం ప్రకారం మీరు సప్రెస్ చేయకూడని 9వ అర్జ్ కాఫ్ లేదా దగ్గు. కొన్ని సందర్భాల్లో కాఫ్ వచ్చినా కూడా కొంతమంది మొహమాట పడి కంట్రోల్ చేసుకుంటూ ఉంటారు. ఇలా చేయడం ఆరోగ్యానికి అస్సలు మంచిది కాదు. ఎందుకంటే దీనిని ఆపుకోవడం వల్ల రెస్పిరేటరీ ప్రాబ్లమ్స్ వస్తాయి. కాఫ్ అనేది మీ ఛాతీ మరియు ఊపిరితిత్తులను క్లియర్ చేసేటటువంటి ప్రక్రియ. మనం పదే పదే దగ్గు ఆపడం లేదా నోటిపై చేయి పెట్టుకోవడం వల్ల శ్వాస సంబంధిత సమస్యలు కూడా పెరిగిపోతాయి. అలాగే శ్వాస తీసుకోవడంలో ఇబ్బంది, ఆస్తమా, ఊపిరి ఆడకపోవడం, అనోరెక్సియా, రుచి కోల్పోవడం, గుండె జబ్బులు, ఎక్కిళ్ళ వంటి ఇలాంటి సమస్యలను ఎదుర్కోవాల్సి వస్తుంది. కాబట్టి నెక్స్ట్ టైం మీకు కాఫ్ వస్తే ఎటువంటి మొహమాటం లేకుండా దగ్గేయండి.